สวัสดีครับผม คนอีสานบ่าวพันธุ์พื้นเมืองครับ มื้อนี้ได้ปลาไหลดงครับผม ปลาไหลโคก นี่ครับ บ่าวภูมิครับ ท่าน ส อบต. ครับ ไปไต่มาเมื่อคืนนี่ หาลองยังเกาะ ลองปากม่วง ไปหาไต่แมงกินูนพร้อมบ่ ได้งูสิงหยวกครับผม ท่านได้เกิด ฮะ ท่านได้ออก ครับ ได้เป็นเซฟนนท์ครับผม เซฟนนท์ สามมื้อ นี่แหละครับ เออ ของนักเชียงท่านได้ออกอยู่ ครับ กำลังเริ่มครับผม โดยเซฟนนท์ครับผม แล้วจะเอิ้นทีมงานดีครับ บ่าวหอยไปทางใดล่ะ พูด เพิ่นเป็นหมอตัวมื้อนี่ เพิ่นเป็นหมอบ่ เดี๋ยวผมจะเป็นคนแกงหน่อไม้เด้อมื้อนี้ครับ สิมีหน่อไม้ครับ โดยเซฟภูมิ นี่ครับ มีผักอันนี้ครับเด้อ เขาเอิ้นหยังเกาะ ผักไอ้แงะ ผักสะแงะครับ ผักไอ้แงะ แล้วก็มีงามคัก ยังเกาะหอมดอกกะแยง ไทยเนาะ แกงหน่อไม้นั่นแหละครับ นี่ครับ ผักกะแยงอย่างงามเลยล่ะ ซื้อมาที่ตลาด แต่ใส่ผักสะแงะก็โอเคแหละครับ มันคล้ายๆกันนะ หรือว่าสิใส่ทั้งสองอย่างเลย โอ้ย อย่าได้ เอา ก็สิบ่มีกินอันหนึ่ง ใส่อันหนึ่ง บ่ ใส่ผักกะแยงก็บ่มีกินผักไอ้แงะเด้อ ใส่ผักไอ้แงะก็บ่มีกินผักกะแยง ครับ ซื้อมาถุงละ 50 บาท เมื่อวานไปทำบุญก็เลยเห็นเขาเจ้าขายอยู่ข้างทาง เสียอย่างเดียวบ่ได้ซื้อหน่อไม้ หน่อไม้ไร่ หน่อไม้คนครับ ซื้ออันนี้แล้วยังเห็นเนาะ ต้มอันนี้กินตัว จักแล้วครับ ผักอีตู่ แห้งเบิดสภาพเลย เฮ้ย พอดีเด้ มันหอม งานได้กินตัวต้มหน่อไม้ หน่อไม้อันนี้มันได้กลัวแล้วก่อนได้ แม่นครับ สิมีเห็ด เห็ดมาแกงใส่น้ำพร้อม เห็ดค่อนขาว เห็ดหูหนู เห็ดฟาง เห็ดเฟียงมันพร้อมครับ นี่ครับ แกงใส่น้ำกัน เครื่องแกงหน่อไม้พร้อม เดี๋ยวน้อยโพด หายาหน่อน้อย น้อยๆ เหลือถุงเดียวเฮ้ย อุดหนุนยาย นั่งขายอยู่ข้างทาง นี่ต้องคั่วให้สุกก่อนครับ นี่ครับ เบิ่งน้ำซุปต้มซั่วงูสิงครับผม ใส่ใบบักขามอ่อนครับผม ใส่ใบผงชูรส ตะไคร้เหรอครับ ข่าตะไคร้ เอ้า ข่าบ่ใส่บ่ ไม่ใส่ บ่ นี่ครับ สูตรบ่าวภูมิ เซฟภูมิครับ นี่ครับ กำลังมาเข้าเบือครับ เดี๋ยวผมจะไปเก็บใบย่านางครับผม บัดทีนี้ มายองใบย่านางครับ เฮ็ดเป็นข้าวเบือให้น้ำซุปเข้มข้น ตกน้ำมันจังสิเอาไงครับ คิดผัวบ่เกิด ต้มงูสิง บ่ออกแม่นบ่ แต่ผมบ่กินดอกวะ ครับ น้ำเดือดแล้ว สี่ตัวเด้อ โอ้ย คือบ่ลง นี่นะครับ หมอ ต้มซั่วงูสิง เครื่องมันห่างเมียผมว่าหาอย่าง ยังเอียวนี่ โอ้ มาแต่ใสเพี้ยน บ่เห็นหน้าเห็นหนวด นี่เด้ นี่เด้ บ่ กกกงนวลนั่น ล่มแล้ว เขาว่าสิพาไปสามไส้ยาข้าวอยู่ ไปทำหยัง ว่าไง สำมะโนครัวกับแก่เขา บ่ กกกงกันต้นนั่นเราขาบเครื่องลงเลยเนาะ ว่าแล้ว เฮ้ย ทำครัวมึง อยู่เจ้าว่าอยู่หั่นบ่ เออ ลงใส่เถียงเลยอยู่บ่ ขาบยังว่าหนึ่ง เงย นั่นล่ะ ว่ามันลงกกกงกวน มันแม่นขาดต่ำๆเลย ขาดเลยต่ำพุ่นเลย อ๋อ มันแม่งหุ่น งานหุ่น นี่แหละครับ มองงาน กำลังสิยองย่านางครับ เลยบ่ ก็ อันนี้ก็ฝานเรียบร้อยแล้ว เออ หลังที่เป็น ข้าวเปีย ง่ายอยู่นั่นแล้ว เสีย เหล็กเทิงอันนั้นอยู่หั่น นี่นะครับ หมุนใส่บักมัน เดี๋ยวสิแกงใส่ นั่นมา มันเดี๋ยวร้อนใส่ก่อนวะ รู้ว่าทำคองตาย ดีแล้วเจ้า ต้นกุ่งอยู่เคียมเถียงหักเตี้ย ยังมาไปใหญ่อัน จังขึ้นมามีโตท่อผีอยู่เทิงเถียงสินอนเดียวมา วันนี้แม่ทุกแท้แท้ เหรอ เฝ้าไป นะครับ บ่าวเดะเพิ่นไปเฮ็ดกบอ้อยครับ เพราะบ่เห็นเพิ่น เพิ่นว่าสิพาเพิ่นไปสามไซข้าว ว่าไปย้ายสำมะโนครัวให้กับแก่เพิ่นว่าซั่น แก่บ่อยู่บ่ เออ กับแก่มีบ่อยู่แล้ว ต้นนั้น เหี้ยแล้ว ครับพี่เดี๋ยว พูดเลยครับพี่ มันสิได้ไปซื้อ เป็นกำเรียนโคมาก มันเย็นอยู่ เดี๋ยวไปย่องยานางกันครับพี่ ครับ ลูกโดด 10 ล้อ ได้เลยนะผม เลยพวกผม นี่นะครับ ถึงว่าบ่เห็นบ่าวเดะไปเฮ็ดกับอ้อย ลงไปสร้างเลยครับ ผมบ่เห็น ผมเห็นเพิ่น ผมเห็นเพิ่นบ้าน เพิ่นเบาไปดีนะครับ แกงเข้าไปแซ่บทีเดียว แต่ว่าเราบ่อยู่ เราไปกินอ้อยแล้ว ทางออกไปบ้านผมเดี๋ยวนะผมว่า โอ้ย ทำงานล่ะ แน่เฮ้ย หยัง มันหนีมีปิงผู้ใดมันก็มีแล้ว เว้ย หนีเป็นปีกหอย บ่ เปลี่ยนใส่ หน้าคุณเนาะ โอ้ คุณเขามาเอาล้อนี้เหรอ เอาล้อนี้ไปเปลี่ยนเอาล้อ อ๋อ นี่ครับ เอาเบิ่งซาเล้งผู้ใดสีชมพูอ่องตองอยู่ โอ้ย ได้ยินล้อมันซื้อดอก ของ เออ เมาข้ามหวานครับ อ๋อ นี่เหรอ เออ เพิ่นบ่อยู่ดอก ไปปล้นเพิ่นมา ปล้นในยา เออครับ นี่ครับ เพิ่นจะเอาล้อไปเปลี่ยนอยู่หน้า เอามากินข้าวก่อนดิ สิค่ำดิ สัตว์ คุณเสร็จธุระคุณก็เข้ามาสิ เออ เดี๋ยวผมก็แล่นเข้ามานี่ล่ะ เดี๋ยวเขาตี้ก็จะมานี่แหละ กับไอ้สิงห์เล็กโคมันว่า มันบอกว่าอันไปขายหมูก่อนมันค่อยจะมา ว่าซั่น ถ่ากูได้เด้อสู ว่าซั่น ไม่ได้เลย โอ้โห กันล่ะ เออ ลากเสียงไปครับ เว้ย ไปเว้ย เขาขากู ว่าซั่น เออ ไปเข้า อ่ะ พุ่มไปซื้ออยู่ มาซะนะ จะมากินเด้อ มากินเด้อ สิจงไว้ให้ถ่าอยู่ดอก บ่าวเดะเพิ่นสิ เฮ็ดหยังนี่ แกงหน่อไม้ด้วย โอ้ ใส่อันหยังนี่เฮ้ย ผักกะแยงงามบ่ เรื่องไหนเขา สุดยอดครับผม ลืมซะเลย มา ลืมหรือเปล่า ผู้ใดนี่ เดะ เละ เอาล้อมาคืนเพิ่นครับ ก็เลย ครับ แวะเข้ามาพอดีพ่อประธานกำลังหิวข้าว ล้างมือกัน เออ ไปล้างไป เดี๋ยวจะเข้า สุกล้างมือถ่า เออ ยังเข้ามา ยังเข้ามา นี่ครับ ยานางผมคั้นเสร็จเรียบร้อย เดี๋ยวจะขั่วก่อนครับ จะขั่วใส่น้ำยานางบ่ น้ำตาลใส่พร้อม น้ำตาลใส่พร้อม เอาใส่เยอะปะเนี่ย ใส่ ขั่วไปเรื่อยไหม ไม่ต้องใส่เยอะหลาย น้ำมัน แต่ว่าน้ำมันแห้งแล้วจังขั่วอีก เรื่องกี่เกิดไป โอ้ย อย่าไปเฮ็ดเฮ้ย ยังไง นี่ครับ สูตร ให้มันจืดไว้แม่นบ่ ใส่น้ำตาล ว่าอย่างนี้จืดไว้ หวาน นี่ครับ นี่เพื่อนแอมา แอนอกกย่อครับผม นี่หมู่เฮาซุมไอ้เฮ็ดตู้ไฟนำกัน มีหลายเด้ ไอ้ของโตกับของบักข้านู่นนี่ เออ แฟนคลับ FC ไปเถอะ ตัดแล้ว นี่ครับ มีเห็ดเฟี้ยง เห็ดหูหนู เห็ดขอนขาวนะผม พริกหล่อลูกโดดครับ ผักสะแงะ ผักหอมไฮ ผักขา ผักอีตูครับ ผักกะแยงใส่นิดนึง นี่บ่ แม่นส้นอ่อนผักกะแยงครับ นี่ครับ ต้มเปื่อยๆแล้วครับ เดี๋ยวบ่าวภูมิจะไปซั่วบ่ที่นี่ ในผักแพรวอยู่ไหนอะ นี่ไง อยู่ในมุม เดี๋ยวฮอดพื้นนี่เนาะ เดี๋ยวเบิ่ง ปิ้งก็บ่ได้เนาะ การคั่วหม้อกันครับ ปิ้งบ่ได้แล้วเนาะ นี่คือครัว ไม่นอนอยู่โรงพยาบาลเลยเนาะ คั่วให้มันจืดซะก่อนบ่ เบิ่งนะครับ บักยมต้นอยู่เฮือนบ่าวหอย เดี๋ยวอีกสักครู่สิตำบักยมสู่กินอยู่ครับ เอาเผ็ดๆ หวานๆ แหละครับ แซ่บ เขาก็บ่หลาย เออ เดี๋ยวเมียเบิ่งอยู่เฮือนก็ได้ เนี่ยครับ อีกนี่แล้วมาตื่นกัน นี่ครับ ซอยผักซั่ว นี่แหละครับ มีหอมบัว ผักแพว สะระแหน่พร้อมครับ เข้าบ่ แล้วแต่ที่ ผมบ่กินเด้อ อ้าว ผมจะกินแกงหน่อไม้ ใส่ผักขะแยง ใส่ผักสะแงะ ครับ ต่อไปก็เป็นข้าวคั่ว แล้วก็ปรุงตามนะครับ ต้มซั่วก็เลย ใส่ผงชูรส น้ำปลา แล้วก็ซิมล่ะครับ ซิม เดี๋ยวขวดลมแม่งๆ อยู่ นะ มีอยู่ขวดน้อยๆ อยู่คุณ นี่นะครับ ซิม ครับ ผู้ใดมักกินต้มงูสิง ต้มซั่วงูสิงก็มาได้ครับเด้อ ฝีมือบ่าวภูมิแซ่บอยู่แล้ว โอ้ ฟองออกมา ยังบ่ตายตัวนี้ นี่ครับ ผลงานท่าน ส เพิ่นไปไต่งู ไต่งู ไต่แมกกินูน ไปส่งหายาลาเพิ่น บ่ บ่ ได้กันซะดีเพิ่น เรียบร้อยอยู่ นี่แหละครับ ผู้ใดมักกินงูกินหยังเนี่ย เมนูเด็ดเลยล่ะ สั่นโดดๆ แดดๆ อยู่เลย กินบักโม่เลยครับ สั่นขึ้นลึก คือเป็นซี่ สั่นจักมันสูงบ่อยู่อะ สั่นย่านสั่น สั่นเมื่อยแล้วสิหายใจบ่ออก แต่แอลกอฮอล์หลายเกิน บ่มีอาหารไปบริโภค มันบ่เคยกินพวกของมีเลือด มันถ่ายเทเลือดขาวหลายโพด ต่างฮอร์โมนบ่ทัน ของทุกมื้อนี้ก็กินเส้นกินสายเบิด กินข้อกินกระดูก กระเดี่ยว ผมก็ร่วง แต่ว่าคุ้มเอาหนักอยู่ ป้าโทษใส่เบิดเลยบ่ได้ปลาแดกมัน คือตักมาหลายแต่คน โอ้ย สิจองเอาอะ ครับ เกาหลีใต้ เกาหลีเหนือ ที่ตำ จับมือที่แก้ม ข้าวมาข้าวเบียร์แล้วครับ เห็นน้ำเข้มข้น เป็นยังไงเจ้า ตับแล้วเดียวครับ ตับแล้วเดียว ไปทั่ว ทั่วไปทั่ว หัวจะสูบอยู่นี่นี่ โอ้ย ห่างเลยเนาะ อย่าพูดมากแล้วมาข้ามผมเลย ป้ายรถสูบเพราะรถสูบรถไปนอกหมดเลย อย่าได้นั่น เอ้ย ยาหยัง ดูดซึม ด้วย มันสิซึมใส่บ่อเจ้าเดี๋ยว ปลูก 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 ปลูกเอาใหม่ใครอยู่ดิ ปลูกไว้บ่ คือปลูก เป็นป่าวัชพืชทั้งเหลือ ไปนะ นี่แต่เพื่อนล่ะบ่ไปป่าวัชพืช บ่มีไปจ้างมันดอก แต่ว่ามีขอแลกเปลี่ยนนะ มันเป็นชดใช้กรรมมันที่มันสร้างไว้ นี่ครับ ต้องตวง ตวงปลาแดก ต้องจูงหมาให้จูงง่วงเลยครับ ง่วงก็หมาสูสีกัน วน อามี่ อามี่ ก็ว่าจุบุก จุบุกกันนะ จาน จานต้มงูจาน จัด ต้มงูถ้วยก็ได้ ไม่กินต้มงู ฮะ มาแล้ว นี่อยู่ ครับ ครับ ใส่เห็ดลงไปบัดทีนี้ ใส่แม่นโลด นี่แหละมันแซ่บครับผม นี่ครับผม ต้มซั่วงูสิง มันถอดหมวกเขียนง่ายอยู่บ้าน โอ้ย เขาใส่หมวกกันน็อกกันไว้ตัว ใส่หมวกซื้อเอา นี่ครับ ผักสะแงะ ผักขา ผักอีตู คันบ่เด็ดไปนำ เยอะแยะเลย เด่นต่อสายเป้าสายตา เจ้าหน้าที่เขากด จำเลยก็พอได้เด็ดใส่ เป็นผงชูรสว่าซั่น คือจังเพิ่นยังกลมเอาไปที่ โอ้ น้ำไม่มีเลย เจ้าใส่ ใส่อีกกี่วะ เจ้าใส่อันนั้นหลายโพด โอ้ย ใส่ เขาเบียร์ เขาเบียร์ เขาหมาเยอะเกิน มันเล็กน้ำเข้มข้นครับผม โอ้ มีหั่นข่าใส่ด้วย แสดงว่าเป็นคนบ่มีค่าเด้ คนมีค่า เรากินต้องมีค่าทุกคน บ่เสียดอก เดี๋ยวก็จะคิดเงิน โอ้ ตามหอม หลังเด้อ ผักสะแงะครับผม เงินผักขาบ่ อ๋อ ผักขา ผัก ย่องซอยขา จะเป็นหอมผักสะแงะ ครับ สูตรน้ำเข้มข้นครับ น้ำเอาเจาะเลยล่ะ เอาใส่จักตอนสองตอน มึงไปถามไว้ไกลหมู่ ผสม จาง คิดว่าสิจางเหรอวะ มาลองกันนะคำน้อย หัวมันกูนี่นั่น หนูเนี่ย กูก็ตั้งใจว่าจะมาให้หนูเนี่ยเพิ่นบ่อยู่ เพิ่นไปเลี้ยงงัว หวานดีฮะ โอ้ หน่อไม้หวานเนาะ เพิ่นสิให้ ใส่ผงชูรส เอาสองหน่อเด้ สองหน่อเลยมึงแหม สุดยอดอีหลี แซ่บอีหลีครับ มาครับ เอฟซีทุกคน แฟนคลับทุกคนครับ นะครับ มากินข้าวนำกันบัดทีนี้ เอ้า อันนั้น เถิงบ่ล่ะ ตาย ตายกับเซา ทางชัวร์เขาว่า มีแต่มึงเลยว่า ว่ากันมาเอาได้เนี่ยตาย ว่าอีกแสบใส่กันเนาะ หัวแล้ว เฮ้ย โรงงาน ตดรั่วเลยเนาะ กันซะ ไอ้โก้ โก้เรื่องโรงงานกูเห็นลองข้าวอยู่ เขาน้องปลาละว่าให้ทำเดียมเมา อ้าว เดี๋ยวเขาบอกเพื่อนเมื่อกี้ ท่านพ่ออ้าวดู พ่อว่าไม่ โอ้ย ทุกบ่แบ่ง ตรงนั้นแล้วตรงนั้น แบ่งตัดตลาด เอ้า ที่บ่ถึงอยู่ อ้าว เอ้ย ว่ามันเป็นห่วงผู้อยู่ใกล้ ห่วงฟังสงคราม ยังมันยังห่วงผู้อยู่ใกล้อยู่เนาะ เนาะ ไงคือหมอมันสอบเขามาสนใจรถสนใจตัวตึงตึงหมอว่าเดาโอ้ยเอาน้ำเอาเงินอยู่ดีกว่าเนาะตังค์เดี๋ยวหอดใจจะป่ายมึง 3,500 ได้สด ได้สดขายหมูบ่ สดอยู่ตลอดทุกเดือน รถก็ตกคลองลงให้หน้าเจ้าของเนาะ พอถอยออกมามุกเดียวก็ไปละ รถเดียวตลอด สิเลี้ยวใส่ก็เลี้ยวเลย แม่ตัวนี้เลี้ยวเลย เดี๋ยวจะไปกินนู่น เดี๋ยวไปกินนู่น ตอนนั้นกูว่ามันได้งานหนึ่งสิตัว เอามาก็เบิดเลยนะ เบิดเลยนะ เบิด เอาใหม่ เบิดถุงไป กูว่าจางเนี่ยจ้ะ มันเลยของแท้นะ ใช่ป่ะ ตั้งไว้นี่ก็ได้ อันนี้สองไว้ ใส่แกงใหม่ เอาใส่เบิดขวดนะ ต้องแซ่ เออ จังซี่แม่นเนาะ โอ้ย ความเป็นจัง จมูก เอาแก้วบ่นี่ แก้ว โอ้ย มันอาจจะทันแหละนะช่วง ทันอยู่เหรอ ไปผ่อนแล้วเนาะ เจ้าคิดเลยเหรอ เมื่อวานก็หาตัวใหม่มาให้แก้ว ลำบากก็จะเกินเนี่ย แซ่บดีครับ ฮ้อนๆ บ่ มันเย็นเขาต้มอยู่ คือบ่เป่า ตัวฮ้อนแต่ว่าบ่ายหูสิบัดนี้ เป็นไงครับ แซ่บกันอยู่บ่ ได้อันนี้ตวงน้ำมันนั่นแหละ มาอยู่ ที่มันร่อนรวงอยู่ จะจำเด้อ ขอยังก็ได้ จะจำเด้อ ได้ไป กูเหลือแต่ เนี่ย ได้ นี่ นี่ ใส่ตะปูน้อย ใส่ตะปูเข็มเจาะลงไปแล้วหยอด เขาทักน้ำมันด้วยนี่ เก็บมันสด เตากระทั่งได้ยัง น้ำมัน มัน มันล่วง ล่วงไงมันเบิดตัว พระล่วงก็อยู่ เพราะพระล่วงอยู่ แต่ว่าผมล่วง จังไว้ตัดหญ้าตัว มันก็บ่แถเอาโลดซั่น โอ้ย ขอเดียว แถได้ เอาโลด ปงคือเก่าเนาะ แถก็เลย ว่าเป็น ปงไงแถอยู่ ว่าบิณฑบาตอ้อมเฮือนเคยบักแอบใต้เกียรติเรื่องของมันนอน บ้าแล้วมันมุงหลังคาซอยมันยังกี่มื้อนี่ว่าซั่น เสียงนกตูมฮ้องอยู่ในหูมันว่าซั่น ที่แรกมันไต่เขียดอยู่รอหัวมันนอนว่าซั่น ว้าว วันมันไหว้พระบ่แม่น สิย่อมาต่อสู่ฟัง โอ้ มาเว้าสู่ฟังว่า เกิดบ้าแล้วว่าซั่น บื้อ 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 เบาคือเนาะ นี่หนูเลยว่ามันขึ้นจะมาถามมัน มีของหวานผมครับ บอกกูกลับมาทันอยู่วะ บักมี่ บักมี่ อันนี้ก็หวานเด้ บ่ต้องถามกูดอก พอสั่นก็สั่นเลย รสหวานทานง่ายบ่ เนี่ยครับ มีของหวานมากินนำพร้อม บักมี่ บักมี่กำลังสุกครับช่วง มันสุกจะโดนเราให้จนมันโหลดหวน แซ่บดี แซ่บดี ร้านแบบขั่วแบบรสหวานเนาะ หอมผักกะแยงเลยจานเนาะ ร้านออกหวานนะ ผักสะแงะ ใส่หน่อยโพด ผักกะแยงไหม บ่ใส่ ใส่อยู่อะ ใส่ ครับ สะแงะใส่หลายโพด แสบท้องเลยว่ะ แสบท้องเลย ไปกินก้อยหมู เผ็ดบักเผ็ดหนึ่ง บางมาก บ้า ที่เฮ็ดบ่เผ็ดแล้ว เจ้าของหมูเพิ่นน่ะเดี๋ยวมันดำลง เอาออกไปไผ อยู่ เขาโทรหามึงบ่ โทรหาอยู่ ซ้อม ต้นมาหาเฮาเฮียนล่ะ เอามาอย่างนั้นมา ครับ เขาเรียกของหวานเหมือนกัน ทำไม ฮะ ลอกมืดได้บ่ หวานหวานครับผม มีหวานหรือใครมากินบักมี่ มีกำลังสุกครับช่วง เต็มต้นเลยนะครับผม ขอบคุณหลายครับ ติดตามช่องคนอีสานบ้านเมืองครับ มื้อนี้ได้เมนู ต้มซั่วงูสิงครับผม งูสิงหยวก แล้วก็แกงหน่อไม้ ใส่เห็ดขอนขาว ใส่ผักสะแงะ แซ่บๆครับผม กินได้หลายคนก็แซ่บแบบนี้แหละครับ ขอให้อยู่ดีมีแฮงเด้อครับเด้อ มีความสุขหลายๆครับผม ขอบคุณหลายครับที่ติดตามช่องคนอีสานบ้านเมืองครับ กับทีมงานบ่าวไทยบ้าน สวัสดีครับ